제주의 봄은 우리에게 어떤 모습을 보여줄까요? 유채꽃의 향연과 눈보라가 믹스된 제주 여행을 소개합니다. 비바람 몰아치는 저녁을 뒤로하고 다음날 한라산 어리목 탐방로에서 산행을 시작합니다. 포근히 내리던 쌀래기 눈이 눈폭풍으로 바뀌면서 윗세오름 대피소까지 2시간 반 정도 걸렸고, 이곳에서 오직 둘만이 길 안내 깃발을 보고 영실 탐방로 입구까지 내려갑니다. 총 산행 시간은 4시간 정도입니다. 비바람치는 제주시를 벗어나니 비가 사라지고 봄 향기 진한 유채꽃이 가득합니다. 잔뜩 찌푸린 하늘에서 내리는 차가운 공기가 봄을 시샘하지만 계절은 어김없이 꽃을 피웠습니다. 비행기 연착으로 저녁 약속에 늦을까봐 삼방산을 오르지 못한 아쉬움을 품고 숙소를 향해 갑니다. 흐린 하늘은 빨리 밤을 불러내었고, 키 낮은 노란색 가로등 불빛을 의지하며 제주의 바닷가를 즐겨봅니다. 이렇게 밤을 지내고 다음 날이 되었습니다. 보글보글 따뜻한 야외 풀장에 몸을 담그고 싶지만 우리는 한라산을 향합니다. 산길이 깊어질수록 파란 하늘이 사라지기 시작합니다. 어느 순간부터 카메라에 빗방울이 맺히고 좀 더 높이 올라가니 눈바람이 산행을 축하해줍니다. 어리목 주차장에 도착했고 쌀래기 눈이 얼굴 마사지로 우리를 반깁니다. 탐방로 쪽으로 길을 나서는데 서너 명의 젊은이들과 솔로 산행을 하는 한 분만이 눈에 보입니다. (15년) 전에 애들과 같이 왔던 곳인데 기억이 선명하네요. 초등학교 저학년이었던 막내까지 4 식구가 여름에 여기를 왔었고, 오르기 싫어하는 막내에게 정상에 가면 맛있는 것 사준다고 달래면서 산행을 했었죠. 이제 우리 둘만 여기에 와 있고 그때를 생각하니 아련함에 가슴이 뭉클합니다.
추억을 더듬는 사이에 사방이 더 희미해졌네요. 나무들의 밑동에는 봄을 준비하는 듯 콘크리트 같은 얼음이 녹아내려서 웅덩이를 만들었네요. 마른 나뭇가지에 얼음옷이 얇게 입혀져 있어서 이곳이 왜 어리목인지 알려주네요. 여기 죽은 제비처럼 보인다는 사제비동산부터는 키 큰 나무들이 적어지고 헝클어진 머리카락 같은 잡목들이 보이기 시작합니다. 데크길 손잡이에 굴비처럼 엮어져 있는 얼음 알갱이들은 하룻밤 사이에 만들어진 상고대는 아니겠죠? 이곳 만세동산부터는 제주의 바람을 막아줄 수 있는 보호자는 없습니다. 오직 이들 관목처럼 맨몸으로 견뎌내는 것 뿐입니다. 앞은 보이지 않습니다. 어디만큼 올라왔을까요? 태백산 높이만큼 올라왔네요. 데크길이 없는 곳은 가끔 방향을 잃어서 다른 곳을 밟을 때가 있는데 이럴 때는 크레바스에 빠진 것처럼 발이 갑자기 사라져 버립니다. 오르막이 시작되는 구간으로 목이 많이 마르네요. 상고대 얼음 아이스 깨끼가 꿀맛이네요. 눈보라의 심술이 더 심해지고 있네요. 상고대가 손바닥보다 더 커지고 있네요. 이제부터는 한눈 팔면 안 돼요. 내 꽁무니에 CJ가 있는지 체크합니다. 사물들이 점점 희미해지네요. 와우, 사람입니다. 저분들의 발길이 빠른 것 같은 느낌은 무엇일까요? 눈폭풍은 점점 심해져서 모든 세상을 얼려버리네요. 이제는 심해 깊은 곳에 와 있는 듯 합니다. 여기는 산호초숲 같기도 하네요. 또 반가운 분들을 만났네요. 그런데 강풍 경보로 빨리 하산하라고 하네요.
그러나 우리는 너무 지쳐 있었고, 일단 대피소까지 가기로 결정합니다. 카메라도 얼고 있어서 화면이 점점 뿌옇게 보이네요. 드디어 위세오름 대피소에 도착했습니다. 우리는 이제 어떻게 할까요? 다시 어리목으로 회귀할까요? 화장실 갔다 올까? 유채꽃은 바람 속에서도 환한 미소를 잃지 않고, 제주의 파도는 심술궂게 봄의 전령을 기다립니다. 봄을 시샘하는 강풍과 눈보라는 우리를 산속에 가두어서 이 겨울을 실컷 즐기고 가라고 유혹합니다. 한 치 앞도 예측할 수 없는 우리의 산행은 어떻게 될까요? 여러분, 다음 편에 뵙겠습니다.